అమ్మా, నేను నీకు దూరంగా ఉన్నానని బాధపడకు. భౌతికంగా నేను కనిపించకపోవచ్చు, కానీ ప్రతి క్షణం నీ నీడలా నీతోనే ఉన్నాను. నా చిన్న వయసులో నేను తీసుకున్న ఆ ఒక్క తప్పు నిర్ణయం నిన్ను, నాన్నను, అక్కను, బావను ఎంతగా బాధ పెట్టిందో నాకు తెలుసు. నన్ను క్షమించమ్మా. రజనీ అక్క, మనం వదిన మరుదులమైన సొంత అక్కా తమ్ముళ్ళలా కలిసి తిరిగేవాళ్ళం కదా. నిన్ను ఈ రోజు ఇలా ఒంటరిని చేసి వెళ్ళిపోయినందుకు నన్ను క్షమించు. నువ్వు నా కోసం కన్నీళ్లు పెట్టుకోవడం చూస్తుంటే నాకు బాధగా ఉందక్క. అత్త, నువ్వు అమ్మలా నాకు నచ్చినవి వండి పెట్టేదానివి, నేను తినే వరకు వదిలిపెట్టేదానివి కాదు. ఇక నా ముద్దుల తల్లి, మహా అన్వితశ్రీ, నువ్వు పుట్టాలని నేను ఎంతగా కోరుకున్నానో నీకు తెలుసా? నిన్ను చూడగానే నా ప్రాణం లేచి వచ్చినంత సంతోషం కలిగింది. నీ పుట్టినరోజు వేడుక నేనే ఘనంగా చేస్తానని అందరికీ చెప్పుకున్నాను. కానీ నీ మావయ్య పిలుపుకు దూరం అయిపోయాను. నీ పుట్టినరోజు చేయకుండానే వెళ్ళిపోతున్నాను నాన్న, జాగ్రత్త. అమ్మా, నాన్న, మిమ్మల్ని అందరిని విడిచి వెళ్ళినందుకు చాలా బాధగా ఉంది. కానీ నేను ఎక్కడికి వెళ్ళలేదు, మీ జ్ఞాపకాల్లోనే ఉన్నాను. దయచేసి ఎవ్వరూ నా కోసం ఏడవకండి. జాగ్రత్తగా ఉండండి. మీతోనే ఉండే మీ వెంకటేష్.